ไหว้สาครูบาอาจ๋ารย์ พระมหาเถระทุกรูปครับผม ศรัทธาญาติโยมเน่อ ได้ปะกั๋นเหมือนเช่นเคย กับพระครูศรีปวรบัณฑิตนะ คลื่น 106.5 เมกะเฮิรตซ์ วิทยาลัยสงฆ์นครลำปาง ปะกั๋นวันนี้เป๋นวันตี้ 12 ซึ่งเป๋นวันเสาร์นะ กรกฎาคม 2568 ก็เข้าพรรษามาละ ได้กี่วันแล้วนี่ศรัทธา เข้าพรรษามาตั้งแต่วันตี้ 10 เนาะ 10 11 12 2 วันแล้วนะ เข้าพรรษามา แต่กี้ประมาณ 1 ทุ่ม ศรัทธาตี้ติดต๋ามพระอาจ๋ารย์ผ่านเฟซบุ๊กเนี่ย ก็ได้ทำวัตรเย็นตวยกั๋นนะ ตะกี้นะ พร้อมกับอันพระภิกษุในวัดอุทุมพร ยุงนักนะศรัทธา หัวค่ำนี่นะ ลุมใส่ ลุมใส่ พัดลมก็เอาบ่อยู่เหมือนกั๋นนะ ตั๋วบ่าเล็กบ่าเล่นนะ ยุงช่วงหัวค่ำเนาะ ก็อันปากั๋นทำวัตรสวดมนต์ ทำวัตรเย็นโดยบ่าแปล แล้วก็สวดมนต์ เป๋นกำเมืองเฮาเนี่ยนะ เปิ้นฮ้องสวดเมือง ศรัทธาตี้บ่คุ้นเคย คงจะสวดบ่ตันแน่นอนนะ ตึงจะตันนะ สวดเร็ว ถ้าสวดตี้เปิ้นฮ้องว่าสวดอันฉบับล้านนา แต่เวลาสวดเป๋นกำไทย เปิ้นฮ้องว่าสวดสังโยคนะ สวดสังโยค คือเป๋นไปต๋ามอักขระ เสียงสั้น เสียงเบา เสียงสั้น เสียงยาว เสียงหนัก เสียงอัตสระอี้นะ มันก็มี เป๋นอัน เปิ้นฮ้องว่าเป๋นไปต๋ามอักษร เป๋นอักขระต่างๆ นะ ก็สวดมนต์กั๋นไป แล้วก็ต๋อนเจ๊าก็ตึงวันเหมือนกั๋นนะ ต๋อนตี 5 ตี 5 ป๋าย ก็สวด ส่วนต๋อนเจ๊านั้นบ่ได้อันถ่ายทอดเนาะ ก็เกรงว่าจะไปอัน ไปปลุกนาฬิกาศรัทธา ไปปลุกมือถือศรัทธาเจ้า ก็เลยอันบ่ได้ถ่ายทอดสด เอาเป๋นบัดแลงอย่างเดียวก็ปอละนะ เผื่อศรัทธาอยู่ต๋ามบ้านต๋ามจอง พอว่างๆ เนาะ เข้าห้องพระ ถือโอกาสสวดมนต์ตวยกับพระอาจ๋ารย์นี่นะ หรือเยียะก๋านเยียะงานไปหยังไป ฟังไป ขณะตี้เยียะก๋าน อันใดตี้มันปอสวดได้ก็สวดนะ อันใดตี้อันสวดบ่ตันก็บ่เป๋นหยังเนาะ ก็ถือโอกาสได้ทักทายศรัทธาในเบื้องต้นก่อนเนาะ ตี้อันได้ออกมาในค่ำคืนนี้นะ วันนี้วันเสาร์ตี้ 12 เนาะศรัทธาเนี่ย กรกฎาคมนะ อันได้อู้ได้จ๋ากั๋นในเบื้องต้นสักหน่อยก่อนเนาะ อู้กั๋นสักหน่อยนึ่งนะศรัทธานะ แล้วก็ว่ากั๋นเจ้า เจ้า สาธุ สาธุเจ้า สาธุเจ้า ฝนตกดีขนาดวันนี้นะ ตกขนาดนั้น เออ เย็นสบาย แต่ว่ามันได้อู้กั๋นดีนะ เจ๊ อันนี้ดีอะไร ดีละ ยาแอมมาตวยก่ะ อ๋อ แอมยา แอมยามาตวยล่ะ แอมยามาตวยก่ะ เออ จิบน้ำมันๆ จิบน้ำอุ่นมันๆ โอ้ ทำแล้ว ต้องจิบเอา จิบเอา จิบเอา มันถึงหาย แม่อันจะปรึกษาอันแม่ว่า ว่า แม่เนี่ยอี้ดีว่ะ ว่า แม่ฟังธรรมกับเนี่ย กับวิทยุ ละแม่เอาตังค์ใส่ขันธรรมไว้ เจ้า แม่แป๋งไว้ในบ้านเนี่ยน่ะ เจ้า แม่เนี่ยได้ 2 ปี๋ละ เออ ถ้าออกพรรษาแม่ก็ออกไปตานวันออกพรรษา ได้เลยแม่ เนาะ ยิ่งดีเลย เจ้าเปิ้นว่านี่ตำหยังให้แม่ แม่ได้มาฟังธรรมวัดนี่แม่เนี่ยเอาบ้านหยังนี่เนาะ นั่นแล้วในแม่ก็มาตาน ตุ๊จะไปเฮ็ดหยังก็จ้างเต๊อะตี้เนาะ แม่นน่ะ แม่ก็เอียกอะ เออ ส่วนมากก็ก้าน้ำ ก้าไฟ ก้าซ่อมแซม ก้าหยังหมู่เนี่ย สองเจ้านี่นะ แม่บ่เอียกอะ แล้วเปิ้น มื้อนั้นเปิ้นบ่เข้าใจ๋เนาะ เปิ้นบ่ได้ฟังวิทยุเนาะ แล้วพ่อแม่บ่ได้กะ ก็มันอันเนาะ เป๋นเหมือนนั้นแม่สมสอน แม่สมสอนเปิ้นจะอันใส่วันละบาท ใส่วันละบาท ละบาท ละบาทนี่นะ พอเสร็จแล้วเปิ้นก็เอามาถวายวัด ก็นะ เปิ้นจะมีบาทน้อยๆ ไปอยู่ นี่แม่เอาอัน เอาจานแบน ใส่ดอก ใส่ธูป ใส่เตียนเนี่ย อันนี้มีบาทอยู่นะ บาทน้อยนะ เดี๋ยวถ้าใผใค่ได้มาเอาตี้พระอาจ๋ารย์เด้อ เอาจะได้น่ะ เวียงมา สวดมนต์ใส่วันละบาทอะ สวดมนต์เสร็จใส่วันละบาท จื้นใจ๋ เปิ้นฮ้องว่าอัน เป๋นก๋านบูชาธรรมตวยอีกอะ บูชาธรรมตวย สลัดความตระหนี่ตวย ทำทานตวยเนาะ คือเป๋นตุ๊เจ้า เป๋นเจ้าอาวาสนี่ บ่กึ๊ดหยัง ศรัทธาเดินไปตางใด ใค่แป๋ง ใค่สร้าง ใค่ซ่อมอะ ตุ๊เจ้ามีหยัง อันนั้นหลุ อันนั้นเสีย อันนั้นพัง เพราะจะได้ เพราะว่าเฮาบ่ได้ไปเนาะ ไปวัด ไปฟังธรรมนำเปิ้นเนาะ เจ้า แล้วแม่วันแม่เจ้านี่ เฮาก็ใส่ปู๊นน่ะ ต่างหากอะ เฮามาเยียะบ้านคนเดียว เฮาได้ต่างหาก เยียะไปเต๊อะ เยียะไปเต๊อะ เนาะ ได้แม่ เป๋นบุญ จะได้ ได้ไปเยียะไปเยียะไปเนาะ แม่น หรือปี๋นึ่ง อันเฮาเอามาถวายวันเกิดเฮาก็ได้ ปี๋นึ่ง วันใดวันเกิดเฮาก็มาถวาย อันนี้ออกพรรษา ออกพรรษาแม่ก็ไปเยียะเลย เจ้า ไปตานเลย เนี่ย ปี๋แล้วมันก็ 500 ปลายก่อนนะ เล็กๆ น้อยๆ นะ ดีละ ดีละ ก็เป๋นบุญตวย เผื่ออันหลายคนตี้เปิ้นฟังอยู่ เปิ้นอาจจะมาทำตวยก็ได้ หรือบางคนอาจจะทำอยู่แล้วก็ได้ เฮาบ่ฮู้เปิ้นเนาะ ตี้ว่าจะเยียะเฮาน่ะเนาะ หันเฮาเยียะเนาะ บางทีเปิ้นก็เยียะแล้วก็มีเจ้า ตี้ว่าเยียะแล้วก่อนเฮาเนาะ ต่างคนต่างทำ คือเกิดจากจิตเจตนาดีของเปิ้นนั่นน่ะ ดีละ ทำต่อไปเน่อ แม่ขจร เจ้า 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 สาธุ เจ้า สาธุ เจ้า ก็เป๋นสิ่งตี้ดีนะ ศรัทธานะ หรือเฮาตั้งเจตนาไว้ก็ได้ ว่าอัน เฮาตั้งใจ๋จะเป๋นเจ้าภาพ อันนั้นอันนี้นะ พอเถิงคราวก็เอาตังค์ไปซื้อเองก็ได้ เอาของมาถวาย ตี้มันขาด ตี้วัดขาดนั่นนะฮะ ดู เฮาก็เดินดู เอ้า อันขาดผานก้า ขาดอะหยังก้า เฮาก็อันหาเอาเนาะ เฮาอาจจะหอมเงินเอง ซื้อเอง แล้วก็เอาของมาถวายก็ได้ หรือถ้าบ่สะดวกก็เจาะจงเอาเงินมาถวายวัด แล้วก็เดี๋ยววัดก็ไปจัดก๋านหื้อนะ ในราคาตี้มันเหมาะสมนี่นะ เป๋นประโยชน์นั่นน่ะนะ ศรัทธานะ สะสมไปทีละเล็กละน้อยต๋ามก๋ำลังเนาะ เจ้าแม่ กราบนมัสการเจ้าท่านพระครู สาธุ สาธุเจ้า แม่จะจ่มไว้อะ แม่จะจ่มไว้เจ้า เอาบาตรมาหื้อแม่แก่น บาตรแก่นน้อยๆ นั่นน่ะ ได้ เดี๋ยวพระอาจารย์จัดหื้อ ใผฟังรายก๋านโดยเฉพาะบ้านตาเดือนี่นะ บ้านใก้ๆ นี่นะ บอกได้เลยเน่อ เดี๋ยวจะไปไหว้หื้อ เอามาไหว้แล้วแม่จะจ่มวันบาตร วันบาตร วันบาตร บาตร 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 สองบาตร ยังมันว่ามันเนาะ แล้วแต่ ต๋ามก๋ำลังเลยสบายใจ๋ เอามันเต็มบาตรแล้วก็ปล่อยเอาไปถวายเลย เจ้า ถ้ามันเต็มบาตร จะได้เป๋นคนเต็มบาตรเนาะ นะ เดี๋ยวนี้มันล้ำบาตร มันล้ำบาตร เกินบาตร เพราะมันใส่ล้นบาตรเนาะ แล้วจะไปลืมมาเอาน้ำผึ้งเนี่ย เจ้า มันบ่มีเวลาแหม วันนี้ต๋อนเจ๊าก็ประชุม ต๋อนบ่ายก็เคลียร์งานกับอันพระลูกศิษย์ลูกหาเนี่ย มาจ้วยทำงานกั๋นบึ้นๆ มาแวะ มาบอก มาเอาเถอะ เจ้า เก็บไว้นี่อ่ะ ดีละ ไปลืม เก็บไว้ เจ้า เก็บไว้หั้นน่ะแหม บัดเดี๋ยวนี้จะ ช่วงนี้จะเริ่มนะ หยัง จะใส่ก๊อก ใส่ได้นี่ก่อน ออมสินน้อยไว้นี่ก่อน เจ้า เดี๋ยวอันพระอาจารย์จะหา นี่ก็ บาตรออมสินมีอยู่ บาตรนั่นนะ บาตรตี้เปิ้นอันจ่อมออมสินนั่นนะ เจ้า วันนั้นพระอาจารย์ละ พระอาจารย์หันของแม่สมสอนละ เอานะ เจ้า มีอยู่ตี้วัดนี้ก็มีเจ้า เดี๋ยวใผก็ได้ก็แจกจ่ายกั๋นไปเนาะ ได้ไปอีก เดี๋ยว โอ้ อันนั้นเปิ้นฮู้ เปิ้นจ่อม แม่น แม่น ไว้ หมู่อัน นี่บุญตังหลายอะ เจ้า เพราะว่าอัน นี่ก็มันมอ หลายคนเปิ้นก็ทำกั๋นอยู่ เจ้า ดีละ อนุโมทนาบุญตวยเน่อ เดี๋ยววันว่างๆ พระอาจารย์ไปหื้อนะแม่เน่อ เจ้า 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 สาธุเจ้า นมัสการ เจ้า เจ้า สาธุเจ้า แม่เต้า ศรัทธาวังยาว แม่เต้า เจ้า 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 สาธุ มันได้โทรหา เออ เป๋นจะไดพ่อง เออ ไปบ่ไหว ไปวัดก็ไปบ่ไหว เมาหัวก็เมา ไปบ่ไหวก็บ่ต้องไป อยู่บ้านไหว้เอาก็ได้ก่ะ เออ อยู่บ้านไหว้เอา เดินได้ก็เดินจงกรม กำอะหยังได้ก็กำ หมอก็นัดโขเตียน เออ ตี้ 17 นี่ก็ได้ไปกับมะ หมอนัดติ๊กๆ อีก โอ้ มันเป๋นก้อนเนื้ออะหยัง เอ๊ะ เจ้าก็ได้ฮู้มันละ ก้อนเนื้อไก่นะ เออ ก็ขอมันก็เป๋นก้อนเนื้อดีละกั๋น ก้อนเนื้อตี๋นไก่ แล้วมันเป๋นโรคหัวใจ๋ตวยเนี่ย อ๋อ เนี่ย อย่างอันมันเป๋นสัจธรรมแหม ก็เฒ่าแก่มันตึงมี บ่ายังก็ยังเนี่ย บ่าใผตึงนั้นน่ะเนาะ มันเหมือนกับว่า มันไปบ่ได้เลย บ่ต้องไปวัดนี่นะ ถ้ามันบ่สะดวก เพราะเฮาไปมาเมินละ มันร่างก๋ายบ่ไหว ไปนั่งเมินหยังเมิน เฮาอยู่ต๋ามบ้าน เมาหัว สาวก็หัวไปน่ะ เจ้า ซื้อกิ๋นน่ะ ก็อันเนี้ยอยู่บ้านตี้พระอาจ๋ารย์ว่านะ อยู่บ้านเฮาตั้งจิตเป๋นกุศลเอา อยากจะสวดมนต์บทใดก็ต๋าม แต่เฮาสวดจ๊าพ่องเร็วพ่องสั้นพ่องยาวพ่องก็ได้ หรือนั่งๆ อยู่ก็นั่ง เจ้าโอ้ย เออ มันจะได้ บ่ต้องไปกังวลนะแม่นะ จะใดมันต้องมีโรคภัยไข้เจ็บกู้คนนะแม่ 17 นี่ก็ นัดไปตี้ 17 นี่ไปตรวจธรรมะ เออ นัดก็ไป เนี่ย จะใดมันเนาะ หมอนัด บ่ต้องไปต๋ามนั้นนะกะ ทุกคนนะ โดยปกตินี่ น้อยคน เครียด นั่งไห้คนเดียว ไปเครียดเยียะหยังนี่ ฟังธรรมพระอาจ๋ารย์เนี่ย บ่ต้องเครียด เครียดเยียะหยัง โอ้ย บ่ต้องไปเครียดมัน ก็ต้องอันทำจิตทำใจ๋ มองเห็นว่ามันเป๋นปกติ เฮาป่วยก๋าย จิตจะไปป่วยต๋าม คนเดียว กุศลกระทำเต็มตี้ มันโรคอะหยังของมันนี่ เออ จ้างมัน เป๋นหยังจ้างมัน อย่างตี้พระอาจ๋ารย์ว่าน่ะ มันเมื่อมันเป๋นอยู่กับเฮา เฮาต๋ายมันต๋าย เฮ้อ เนี่ยนะ เนาะ ไปสนใจ๋มันหยัง จิตต้องเข้มแข็งเน่อ เรียกกับเจ้าก็ทำใจ๋ เออ อันนี้มันต้องฝึกมันๆ เจ้าเว้ย เจ้า มันตึงต๋าย บ่ต้องห่วงอะ มันตึงต๋าย กึ๊ด กึ๊ด เปิ้นฮ้องว่ากึ๊ดตั๋วสัจธรรม บ่ต้องไปกึ๊ดอย่างมัน เพราะว่าโดยธรรมชาติตราบใดตี้มีรูปร่างก๋ายอยู่ โรคภัยไข้เจ็บมันพร้อมตี้จะเข้ามาเบียดเบียนเฮาอยู่แล้ว บ่ว่าใผทั้งสิ้นน่ะเจ้า เอาเวทนา ถ้าว่าเจ้ามาพ้อม หลวงป้อก็มาอันนี้เด้อป้อเด้อ เว้นสักปี๋เด้อป้อเด้อ อะหยัง บ่ต้อง อู้ย ไปกึ๊ดหยังนัก จิตเป๋นกุศลอย่างเดียวแหม จิตเป๋นบุญเป๋นกุศล เจ้า บ่เป๋นหยัง บ่เป๋นหยัง เจ้าไปโทรหา เออ เจ้าไปโทรหา ปะเลอะปะเต๋อ บ้านอื่นตี้เปิ้นอัน เปิ้นสะดวกก็สลับไปพ่องหยังไปพ่องนี่ก็เจ้า บ่ต้องไปกังวลเน่อ เอาตั๋วเองหื้อรอดก่อนนะ เออ จิตใจ๋เข้มแข็งนะแม่เต้านะ เจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อ เจ้า เจ้า โดยส่วนมากเนาะ ผู้เฒ่าผู้แก่อยู่คนเดียว ฮู้สึกว่าวังเวงนะ บ่มีตี้เปิ้ง กึ๊ดดีๆ นะ ศรัทธานะ ต๋อนเฮาเกิด เกิดคนเดียวเต้านั้นน่ะ บ่มีใผเกิดตวย แล้วเฮาต๋ายก็ต๋ายอยู่คนเดียว บ่จะมีใผต๋ายตวยนะ จะไปอันใส่ใจ๋เป๋นแต๊เป๋นว่า หาแม่ศรีบุตร เจ้า ไหว้สาเจ้า เจ้า ฟังธรรมพระอาจ๋ารย์แล้วก็ใจ๋ดีเนาะ เจ้า ก็ต้อง ฟังเปิ้นนะ เออ น่ากะ ต้องฝึก มันอยู่คนเดียวเหรอ เจ้า ปกติจะอยู่คนเดียวเจ้า น่าเอ็นดูเนาะ เออ มันก็บ่ต้องเอ็นดูตึงเปิ้นตึงตั๋วน่ะ โดยตี้สุดมันจะมีใผจ้วยใผได้ ใช่ ก็ตั๋วอยู่หลาย ต่อหื้อลูกหลานแวดเต็มแพทก็จะจ้วยได้ ลูกเปิ้นอยู่ใก้กะ เอ๊ะ บ่ฮู้เน่อ เออ ต่อหื้อลูกหลานอยู่เต็มแวดหัวแวดหางเฮานี่นะ มันก็บ่จ้วยเจ็บจ้วยปวดได้นะ ตะกี้แม่โทรไปกลางวัน แม่ก็ อ๋อ เอ้า อาจ๋ารย์ทำงาน เลยหยุดเลย ตลอดอะเจ้า งานนี่มาตึงตึกบ่เต้าอะ เออ แม่ก็ เออ อันลองอู้เปิ้นกลางวันปอลอ อู้กลางคืนไปได้อู้ เออ โอ้ เปิ้นทำงานเลย มันจะหยุดเลย เจ้า อันลูกศิษย์ พระลูกศิษย์เปิ้นมาทำงานกั๋นในวันนี้ เจ้า วันค่ำ เจ้า ก็ปะปะเจกะ แม่อันศรีบุญสบายดีนะ สบายดีเจ้า เจ้า ดีละ กิ๋นยาไปละ เออ ยาแก้เมา เออ เนี่ย เจ๊แดงมันน่ะ มีหื้อกิ๋นก็กิ๋น เมาหัว เออ จะได้ก็ฮักษาสุขภาพเน่อ เจ้า เจ้า สาธุ เหมือนกั๋นนะเจ้า เจ้า บุญฮักษา อาจ๋ารย์ก็เหมือนกั๋นเน่อ เจ้า สาธุเจ้า สาธุเจ้า เจ้า เจ้า อันมันเป๋นเรื่องตี้เฮาต้านตังหลายเนี่ยเนาะ ถ้าจิตใจ๋บ่เข้มแข็ง หรือเฮาบ่เข้าใจ๋ความจริงแต๊ๆ เนี่ยนะ ก๋านอยู่คนเดียวเนี่ยมันว้าเหว่ มันหวาบหวิวนะ มองซ้ายมองขวาหันใผเนี่ยนะ จ๋ำไว้เลยนะ ศรัทธานะ บางคนมีลูกมีหลาน มีเต๋มบ้านเต๋มเปิ้งได้สักคนก็มี เนี่ย เขาก็ไปทำภาระหน้าตี้เขาอี้นะ แต่พระอาจ๋ารย์อู้ตะกี้ว่า หื้อกึ๊ดดีๆ นะว่า โดยตี้สุดเนี่ย ก๋านเดินทางในวัฏสงสาร มันเป๋นเพียงแค่เปลี่ยนภพเปลี่ยนชาติ ถ้าเฮาบ่ต๋าย เฮาจะเกิดมาตี้ใดก็ เฮาก็เกิดบ่ได้ ตราบใดตี้บ่ต๋าย ก็บ่ได้เกิด ตราบใดตี้ยังเกิดอยู่ ก็ต้องต๋าย แล้วก็โดยเฉพาะโรคภัยไข้เจ็บมันตึงมา รูปร่างก๋ายของเฮาเนี่ยมันพร่องไปตึงวันตึงวัน ศรัทธา มันพร่องไปติ๊กๆ อะ มันยังจะอยู่อย่างเก่า ถ้าเฮาไปอันห่อเหี่ยวมัน น้อยใจ๋มัน ท้อแท้ไปต๋ามมัน มันซ้ำชอบนะ โรคภัยไข้เจ็บกา ความเศร้าโศกเสียใจ๋มันชอบ ชอบคนตี้ท้อแท้ ชอบคนตี้มีจิตใจ๋อ่อนแอ มันฮ้องว่าเป๋นอาหารของมัน มันล่นหาล่นหานี่แหละ หมู่นี้นะ แต่ถ้าหากว่าเฮาบ่ใส่ใจ๋มัน หมอนัดก็นัดไป ยามีก็กิ๋นไป บางคนบ่กิ๋นก็มีหรอกเนาะ ฟังธรรมมันหยังอาก๋านดีขึ้น โรคภัยไข้เจ็บดีขึ้น อันเกิดจากจิตมันเข้มแข็งอะนะ จิตมันก็เข้มแข็ง ถ้าจิตเข้มแข็งมันก็จะดีขึ้นเจ้า ไหว้สาเจ้า สาธุเจ้า อย่างพระอาจารย์ว่าแต๊เนาะ ถ้าเฮาไปกึ๊ดอันนั้นก็ ถ้าเฮาท้อแท้มันก็ตึงอ่อน เออ มันชอบอะ มัน อ่อนอกอ่อนใจ๋แต๊นะเนาะ เออ มันเป๋นอาหารของมันนะ มันก๋ำลังใจ๋ตั๋วเก่า เออ แม่นน่ะ โดยตี้สุดมันจะ เป๋นกั๋นทุกบ้านทุกเมือง เปิ้นก็คน เฮาก็คน แม่น เฮาอดทนเอาก็ มันก็จึงดีแต๊นะ อาจารย์ ใผมันจะเปิ้งใผได้น่ะ โดยสุดท้ายแล้วน่ะ กั๋นนั้นเนาะ ใผจ้วยใผบ่ได้อะ เรื่องเจ็บเรื่องเป๋นนี่น่ะ เจ้า มันเถิงเปิ้งได้สักคน แม่ตึงวันก็แม่บ่ได้กึ๊ดหยัง แม่ก็ฟังกำพระอาจารย์บอกเนี่ย แม่บ่ต้องกึ๊ดหยังอะ กึ๊ดแต่ว่าเฮา แม่น ถ้ากึ๊ดนักมันซ้ำชอบ ทำบุญต่อไปดีกว่า แม่น เฮา ทำบุญกุศลเฮาดีกว่า แม่น แม่น ทำบุญไป ก็มีความสุขแล้ว ภาวนาไปนะ ดูลมหายใจ๋ เจ้า ดูร่างก๋ายของตั๋วเอง ขนั่งก็ดี นอนก็ดี อี้นะ 2-3 วันมาก่อนน่ะ แม่มีความสุข แม่ไปเล่นกั๋น ถวาย เตียน ถวายเตียน เจ้า เจ้าว่าแม่มีความสุขขนาดนั้น แม่น จังหวะตี้เฮาไปได้ก็ไป ไปบ่ได้ก็ปอยั้งนะ ไปได้ก็อดจะลาไป ไปบ่ได้ไห้ไป มันก็บ่ได้ไปอะเนาะ เจ้า ไปบ่ได้ก็บ่ไปอะ ก็เฮาไปมาเมินแล้วล่ะ เออ นั่นเนาะ เฮาเจ็บเฮาปวดเฮาก็บ่ได้ไปอะ เออ ได้แค่ ต้องไปอะ สาธุในบ้าน เออ นั่นน่ะ บุญน่ะ หรือความสุขมันอยู่ตี้เฮา เนี่ย เป๋นสิ่งตี้ เป๋นตี้จั้งตี้เปิ้ง ก็เหมือนกั๋นนี่ก็เป๋นดีแต๊ บ่ได้กึ๊ดหยังเลยอะ ตึงวันนี้อะ เออ ถ้ากึ๊ดได้มันหายก็ยังแค้นกะ แต่บุญกุศลครูบาอาจ๋ารย์ทุกต๋นทุกองค์ ก็แม่ก็มีความสุขแล้ว ดีมาก ดีมาก เป๋นก๋ำลังใจ๋ต่อกั๋นนะแม่เน่อ เนาะ ดีละ เป๋นก๋ำลังใจ๋ต่อเก่า เออ นั่นน่ะ สาธุตวยแม่ สาธุ เจ้า สาธุ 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 เจ้า เดี๋ยวขออนุญาตยังบ่ฮับสายเตื้อเน่อนะ จากนี้ไปนี่นะ อันเปื้อจะได้มีสาระธรรมมานั่งอู้กั๋นเนาะ ตั๋วจิตเนี่ย เฮาอู้กั๋นมันๆ เนาะว่ามันเป๋นเรื่องของความวิจิตรของจิต จิตมันวิจิตร ขนาดมันปรุงแต่ง มันสร้างอย่างว่าสะปะสะปันเลย พระพุทธเจ้าเนี่ย ต๋อนตี้เป๋นเจ้าชายสิทธัตถะ เดี๋ยวเรื่องของอันแม่มารีกับแม่สุนันทา ก่อยว่ากั๋นนะแม่เนาะ พอดีเรื่องเขาแทรกเข้ามาตรงนี้ คืออันตี้อี้ว่า เจ้าชายสิทธัตถะเนี่ยเนาะ ออกไปปบกับเทวทูตตังห้า ไปครั้งแรกเห็นคนแก่ ซึ่งตั๋วเองบ่เกยเห็นนะ อยู่ในรั้วในวังบ่เกยหันคนแก่ หลังก่องหิ้วย่นถือไม้เต๊าเดิน ลอดแลบ่ลอดแล เดี๋ยวเดินเดี๋ยวล้ม เดี๋ยวเดินเดี๋ยวล้ม ศรัทธา บ่ฮู้ว่าศรัทธาสังเกตหรือไม่เนาะ บ่ว่าจะเป๋นหมาก็ดี แมวก็ดี งัวควายก็ดี ตี้ใกล้ชิดกับเฮานี่นะ พอเถิงคราวแก่แต๊ๆ เนี่ย มันก็หมดแฮง หมดแฮงเนี่ยจะใดอะ จะจ้วยเหลือจะใดอะ มันหมดแฮงอะ มันก็ทรมานเหมือนกั๋น ถ้าอู้เถิงอะนะ ทรมาน เจ้าชายสิทธัตถะก็ไปหันนะ คนแก่เดินไปล้มไป โอดครวญไป เพราะมันล้มอะเนาะ ก็บ่เกยหัน ก็เลยถามนายชนะว่า อันนี้คือหยัง ตั๋วหยัง นี่นะ คนแก่พระเจ้าข้า หืม จะใดเถิงต้องแก่ คนแก่คือหยัง นายชนะก็เลยกราบทูลว่า คนทุกคนเนี่ย โดยตี้สุดมันก็แก่ง่อมตี้ทุกคนน่ะนะ แม้แต่ตั๋วของพระองค์เองก็เป๋นในลักษณะเช่นนี้ แรกเริ่มเนี่ย เจ้าชายสิทธัตถะเปิ้นว่าสลดใจ๋ สลดใจ๋เลยว่า โอ้ ต๋ายละ เฮาจะไปอยู่ในสภาพนี้จะอยู่จาใด จะเยียะจาใดนะ เอ๊ะ บ่ไหวแล้วก็หาฮับบ่ได้ หนีเข้าในวัง วันต่อไปไปปะคนแก่วันก่อนนั่นน่ะ เดินบ่ไหวแล้วนะ นอน อันถูกพยาธิ ถูกโรคภัยเขาเบียดเบียน เปื้อมันง่อมเต็มตี้แล้วไง ไปมันก็นอนครวญคราง อ้าปากก็วอผอมนี่นะ แมงงอนต๋อมโพโพโพ อันนี้เปิ้นฮ้องว่าเทวดาแสร้งเนรมิตขึ้นมาเป๋นเทวทูต ทูตของสวรรค์ ไปหันว่าอันนี้คือหยัง ก็คือคนเจ็บ คนเจ็บไข้ได้ป่วย หึ คือหยัง คือใผ หยังจะใด นี่นะ ก็ทุกคนเนี่ย โดยตี้สุดแล้วมันก็ต้องไปสู่ความเจ็บไข้ได้ป่วยในลักษณะเช่นนี้ ฮับบ่ได้ก็เสด็จกลับ วันหลังไปแหมก็ไปหันไอ้คนเก่าคนเฒ่าคนนั้นน่ะ ต๋าย เขียวอึดละ แมงงอนต๋อมขนาดนัก โอ้โห ส่งกลิ่นเหม็นคละคลุ้งไป นี่คือหยังอะ คนต๋าย จะใดเถิงต้องต๋าย ก็เล่าหื้อฟังว่าทุกคน โดยตี้สุด มันไปสิ้นสุดตี้ หมายถึงว่ารูปร่างก๋ายของคนในจาติใดจาตินึ่งเนี่ย มันไปสิ้นสุดตี้วิญญาณออกไปจากร่าง ก็คือตั๋วจิตออกไปจากร่าง ไปเรียบร้อยแล้ว ร่างก๋ายตี้ทิ้งลงมาล้วนแต่เน่าเหม็นเปื่อยเน่าไป กลับก๋ายไปสู่สภาพ ทนบ่ได้ ก็บ่อยากต๋าย ความอัจฉริยะของนักปราชญ์ อัจฉริยะของเอกบุรุษเนี่ย เปิ้นกึ๊ดบ่เหมือนเฮากึ๊ดเนาะ คือเปิ้นไปหันคนแก่ คนเจ็บ คนต๋ายแล้วเนี่ย เปิ้นบ่ได้จบแค่นั้น หมู่เฮาก็ดูเหมือนฮู้นะ ดูเหมือนเข้าใจ๋ แต่โดยลึกๆ เนี่ย เฮาบ่ได้เข้าใจ๋อะหยังเลย แต่ว่าเจ้าชายสิทธัตถะเปิ้นกลับไปมองว่า มีเกิด ย่อมมีบ่เกิด มีแก่ ย่อมมีบ่แก่ มีเจ็บ ย่อมมีบ่เจ็บ มีต๋าย ย่อมมีบ่ต๋าย มีแก่ มันต้องมีบ่แก่ก่ะ มีเจ็บ มันต้องบ่เจ็บก็มีก่ะ มีต๋าย ต้องบ่ต๋ายก็มีก่ะ เพราะพระองค์ได้เปรียบเทียบในเรื่องของมีบ่คืนก็มีบ่วัน มีมืดมีสว่าง มีเย็นมีฮ้อน มันยังมีอ่ะ มันต้องมีสิ่งตี้มันเป๋นทางตรงกั๋นข้ามกั๋นแน่ๆ มีแน่ๆ นะ พอมีแน่ๆ แล้วก็ปรากฏจะได้ วันหลังไปแหม เตวดาเนรมิตเข้ามาแหม ก็ไปหันนักบวช ดูแล้วสงบ อยู่คนเดียว นะ ศรัทธากึ๊ดผ่อนะ อยู่คนเดียว ใต้ร่มไม้ก๋างป่า บ่สนใจ๋หยัง นั่งนิ่งเรียบเฉย เต๋มไปด้วยความสุข พระองค์ก็ไปหัน ทรงพิจารณาว่าน่าจะเป๋นหนตางสายนี้เส้นนี้กระมัง ตี้เยียะหื้อบ่แก่ บ่เจ็บ บ่ต๋าย จึงมีความสนพระทัยสนใจ๋ตี้จะออกผนวช ออกบวช อันนี้คือนักปราชญ์ อันนี้คือเอกบุรุษ กึ๊ดบ่เหมือนจาวบ้านทั่วไป ความเป๋นอัจฉริยะมันเกิดขึ้น มีความตั้งใจ๋อย่างเด็ดเดี่ยวเลยนะ ว่าต้องมี ก็เลยออกมหาภิเนษกรมณ์ ออกบวชเพื่อตี้แสวงหาตางป๊นจากหยัง ความแก่ ความเจ็บ ความต๋าย มันต้องมีตางสักครับได้อะ มันจ๋ำต้องมีสักอย่างนึ่งอะ ก็คือพิสูจน์ตางป๊นตุ๊กข์ ตุ๊กข์จะป๊นได้ก็ต่อเมื่อหยัง บ่มีแก่ บ่มีเจ็บ บ่มีต๋าย คือรุ่นเฮาเนี่ย ศรัทธาบ่ต้องกึ๊ดอะหยังแล้วนะฮะ มันบ่มีเวลากึ๊ดแล้ว กึ๊ดสัจธรรมตี้มันเกิดขึ้น ความจริงตี้มันเกิดขึ้นเต้านั้น เวลาเฮาจะมีหลาย มากึ๊ดหั้นกึ๊ดนี่ เสียใจ๋หั้นเสียใจ๋นี่ จังหั้นจังนี่ มันจะมีเวลาละ อิจฉาคนโน้นอิจฉาคนนี้ เฮาจะมีเวลาละ อะหยังตี้มันเป๋นขวากหนาม เป๋นนิวรณ์ ตี้แม่สุนันทาถามว่าเป๋นนิวรณ์เนี่ย คือสิ่งกีดขวาง ขวางกั้น เยียะหื้อเฮาเนี่ย บ่สามารถพิจารณาหันตั๋วสัจธรรม จะไปลืมสัจจะคือความจริง ธรรมก็คือสภาพธรรมตี้มันเป๋นอยู่ มีอยู่ ก็คือความแก่ ความเจ็บ ความต๋าย ถ้าเฮาไปคร่ำครวญนะ เสียใจ๋ เศร้าใจ๋อยู่กับมัน ถ้ามันหายก็ดี ก็น่าเศร้าน่าไห้อยู่นะ ถ้ามันไห้แล้วมันหายนะ มันซ้ำไปซ้ำเติม บอกตะกี้แล้วว่า หมู่เนี่ยมันเป๋นอาหารของโรค ความน้อยใจ๋ ความเสียใจ๋ ความว้าเหว่ มันชอบจะต๋าย มันถือว่าเป๋นอาหาร มันกิ๋นมับเอา มับเอา มับเอา เฮาเป๋นลูกของพระพุทธเจ้า แม้ว่าเฮาบ่สามารถตี้จะประพฤติปฏิบัติได้ประดุจดังพระองค์ หรือว่าพระอริยสงฆ์สาวกเปิ้น แต่เฮาปอจะมองหันตางตี้พระองค์ได้พร่ำสอน ในสิ่งตี้พระองค์ทรงค้นพบ แล้วมาบอกเฮา เฮาบ่ต้องไปลองผิดลองถูกหยังละ เมื่อสัจธรรมมันเกิดขึ้น เกิดก็เกิดก่ะ แก่ก็แก่ก่ะ เจ็บก็เจ็บก่ะ ต๋ายก็ต๋ายก่ะ นะ ธรรมตี้พุทธเจ้าได้ทรงแสดงวันอาสาฬหบูชา ก็คือพระธรรมจักรกัปปวัตตนสูตร โดยปกติก็อยู่ในกระบวนการของอริยสัจสี่ ก็ทุกข์ สมุทัย นิโรธ มรรค และไปมองหันหยัง ไปมองหันตั๋วปัจจัยการ คือเหตุปัจจัยตี้ก่อหื้อแก่ หื้อเจ็บ หื้อต๋าย เปิ้นบ่จะหยุดแค่นั้น จะใดตึงแก่ จะใดตึงเจ็บ จะใดตึงต๋าย อ๋อ เพราะมีก๋านเกิด นะ เปิ้นไปหันละ ก๋านเกิด ถามว่าเป๋นอันเป๋นผลก็ว่าเป๋นเหตุ เป๋นเหตุของความแก่ ความเจ็บ ความต๋าย และเป๋นผลของวิบาก กิเลส กรรม วิบาก นี่นะ ความเกิดเป๋นได้ตึงเหตุ และเป๋นได้ตึงผล จบก่อ จบ พระองค์ใคร่ครวญไตร่ตรองพิจารณา โยนิโสมนสิการ เห็นชัดเจนว่า อ้อ ก๋านเกิดเป๋นผลมันต้องมีเหตุก่ะ อะหยังเป๋นเหตุ ก็คือความอยากหรือว่าตัณหา ตี้พระอาจ๋ารย์เอามาอู้มันๆ ย้ำมันๆ เนี่ย เปื้อหื้อศรัทธาฟังแล้วเบาใจ๋ จะได้จึงเบาใจ๋ บ่ใจ้เบาใจ๋เพราะฟังพระอาจ๋ารย์ เบาใจ๋เพราะศรัทธาไปเข้าใจ๋ ไปเข้าใจ๋ต๋ามตี้อันได้อู้เถิงเนี่ยว่า อ้อ มันก็เต้านั้น ถ้าเฮาบ่เจ็บ บ่แก่ บ่ต๋าย เฮาจะได้เกิดเนี่ย เฮาบ่ได้เกิดอะ ถ้าอยากปรารถนาจะเกิดอีกก็ต๋ามแต่ต๋ามอัธยาศัย ตั๋วสัจธรรมเนี่ย มนุษย์เฮามีอายุเต็มตี้ก็ 100 ปี๋ มันก็เต็มตี้ และวันเวลามันรวดเร็วเป๋นอย่างยิ่ง มึบมับ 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 เดี๋ยวเข้าพรรษา เดี๋ยวออกพรรษา เดี๋ยวเข้าพรรษา เดี๋ยว อยู่วนอยู่แค่เนี้ย เร็ว สมัยเฮาเป๋นละอ่อน เป๋นหนุ่มเป๋นสาวเนี่ย โอ้ย มันเหมิน วันเวลานี่นะ แต่พออายุ 50 60 70 80 เอาละ มันเหมือนกับมันติดล้ออะ มันเร็วมับเอา มับเอา มับเอา จะมีสักกี่คนไปเข้าใจ๋แล้วไปหันว่ามันไปเร็วจะอี้ มัวประมาทก็แย่ก่ะศรัทธา เฮาบ่มีเสบียงตาง แล้วก็เฮาบ่ได้อันใส่ใจ๋ในก๋านประพฤติปฏิบัติด้วยตั๋วของเฮาเอง สภาพร่างก๋ายไปบ่ได้ก็จะบ่ได้ไม่น้อยใจ๋ไปวัดนี่นะ บ่ต้องไม่น้อยใจ๋ เฮาไปมาเมินแล้ว บ่ไปพ่องก็ได้ศรัทธา เพราะมันไปบ่ไหว ถ้าไปบ่ไหว นึกเถิงบุญกุศลตี้เฮาเกยทำไว้ หรือพอเดินได้หยังได้ก็กลับ ก๋ำก่ะ ก๋ำฮ้าว ก๋ำหยังไปก่ะ เดินจงกรม เดินจงกรม ก๋ำหนดเท้าตี้ก้าวไปทุกขณะ ว่าเฮาก่ำลังก้าวซ้ายอยู่ หรือว่าก้าวขวาอยู่ ออกก๋ำลังก๋ายเบาๆ เส้นมันจะได้บ่ยืด เมื่อจิตเฮาเนี่ย ไปสังเกตก๋ายตี้เดินอยู่ ก๋ายตี้เดินอยู่น่ะศรัทธา คะโตวา คะโตมาหิติปัจฉัน ในขณะที่เธอเดินอยู่ ก้าวอยู่ เธอก็รู้ชัดว่าเธอก้าวอยู่ เดินอยู่ เมื่อจิต เมื่อตั๋วสติไปสังเกตเท้า จิตมันฟุ้งซ่านละ มันนึกเถิงใผสักคน คือทุกอิริยาบถตี้เฮาเป๋นอยู่ ศรัทธาจะนั่ง สมมุติเฮาบ่ได้เยียะก๋าน บ่ได้หยังนี่นะ ก็นั่งพิจารณาไปก่ะ จะนั่งค่อมก็ได้ นั่งข่มก็ได้ นั่งเก้าอี้ก็ได้ นั่งเอิกกระเติกก็ได้ แต่ขณะตี้เฮานั่ง เฮาพิจารณาร่างก๋ายของเฮาตี้ก่ำลังนั่งอยู่ก็ได้ เมื่อสติไปใส่ใจ๋ร่างก๋ายของเฮาตี้นั่งอยู่ หันชัดๆ เนี่ยนะ อานิสงส์ทันทีทันใดก็คือจิตบ่ฟุ้งซ่าน จิตบ่เตลิด จิตมันก็อยู่กับร่างก๋ายของเฮา ความเศร้าโศกจะเกิดตี้ใดล่ะ ความน้อยเนื้อต่ำใจ๋จะเกิดตี้ใด มันเกิดบ่ได้ เพราะใจ๋เนี่ยบ่ว่างปอตี้จะไปฮับอารมณ์เหล่านั้น อานิสงส์ทันทีนะ จิตเป๋นสมาธิ บ่วอกแวก บ่ฟุ้งซ่าน บ่ระเหเร่ร่อน แล้วมันหันแต๊ ตั๋วแต๊ ตี้เฮานั่งอยู่ พอนั่งไป นั่งไป หันร่างก๋ายตี้เฮานั่งอยู่ชัดๆ เนี่ย ขณะนี้ตี้ศรัทธาฟังพระอาจ๋ารย์อยู่ ศรัทธาก็ทำตวยก็ได้ หรือว่าขณะตี้ศรัทธานอนอยู่ นอนฟังธรรมนี่นะ นั่งบ่ไหว เจ็บหลัง เจ็บแอว ก็นอน จะเป๋นหยังไป นอนหงาย นอนสะแกง ต๋ามสบาย แต่สติเฮามั่นคง จะไปดูร่างก๋ายว่าเฮานั่ง เฮานอนอยู่เนี่ย เฮานอนท่าไหน นอนจาใด ใส่ใจ๋สังเกตหันร่างก๋ายตี้เฮานั่ง หรือว่าเฮานอนอยู่ชัดเจน พอชัดๆ หันชัดๆ จิตมันสามารถตี้จะเกิดขึ้นดวงเดียวและดับดวงเดียวเท่านั้น จิตจะฮับฮู้เฉพาะอารมณ์ใดอารมณ์นึ่งเท่านั้น มันบ่สามารถจะไปฮับอารมณ์หลายๆ อารมณ์ ณ ขณะเดียวกั๋นได้เลย เมื่อเฮาฝึกจิตเป๋นสมาธิ โดยนำตั๋วสติเนี่ยเข้าไปก๋ำกับ แล้วมันคุ้นชินมันๆ เนี่ย ศรัทธา มันง่ายมากเลย มันคุ้นชิน มันเคย มันคล่องแคล่ว พออันเฮาอยากจะก๋ำหนดเมื่อใด มันก็ก๋ำหนดหันชัดเมื่อนั้น แล้วความกึ๊ด ความเศร้าหมอง ความหม่นหมอง มันจะเกิดต๋อนใด อ๋อ ศรัทธาว่า สติมันเปิดโอกาส มันมีสมาธิอยู่ จิตก็บ่ฮับอารมณ์ภายนอก อันนี้เป๋นประโยชน์ทันที สุขเกิดขึ้นทันที เพราะจิตบ่ซัดส่าย คือจิตบ่พล่านไปฮับอารมณ์ภายนอก อานิสงส์ขนาดนี้เนี่ย ศรัทธาจะไปหาตี้ไหน บ่ต้องเดินตาง บ่ต้องเสียเงินเสียทอง เสียทรัพย์สินสมบัติหยังสักอย่าง แต่ใส่ใจ๋ มันเป๋นเรื่องตี้เหมาะเนาะ กับอันศรัทธาตี้อยู่ต๋ามบ้านต๋ามจอง แล้วก็เวลาอยู่คนเดียว มันยังยิ่งดี ยิ่งว่านั่นนะ พลิกเลย ศรัทธา พลิกอันความฮู้สึกเลย ต้องบอกว่า เออ มันเป๋นบุญของเฮาแล้ว ตี้อยู่คนเดียว มันเป๋นโจคของเฮาแล้ว ตี้มันมีวิเวก เปิดโอกาสหื้อเฮาได้ไตร่ตรองพิจารณาหัน อันนี้เพียงแค่ตั๋วสมาธิ ตั๋วสติพิจารณาเข้าไปชัดไปชัดไป หันร่างก๋ายของเฮาตี้ขณะนั่ง ขณะตี้นั่งอยู่ก็ดี นอนอยู่ก็ดี ขณะนี้นี่หนังมันหุ้มห่อ เริ่มละ เริ่มละเอียดมากขึ้น หนังมันหุ้มห่อหยัง หุ้มห่อเลือดเนื้อหนอง อุจจาระปัสสาวะ สักทุกอย่างอะ ศรัทธา หนังมันหุ้มห่อไว้ ถ้าหนังมันเปิดบ่ได้ ถูกชำแหละบ่ได้ กลิ่นคละคลุ้งแน่นอน ตั๋วเฮาทุกคนมันเป๋นจาอั้น อันนี้มองหันความเป๋นจริงนะ ถ้าเฮาอันยิ่งฟังธรรม ยิ่งอายุมากขึ้น ยิ่งหวาดผวา ยิ่งกลัวเนี่ย มันบ่น่าจะใจ้ละ เป๋นละเด็กละอ่อนเนี่ยก็ยังปอนั่นอยู่นะ เพราะว่าละอ่อนบ่ฮู้เนาะ แต่เฮาเนี่ยผ่านฮ้อนผ่านหนาว ผ่านประสบก๋ารณ์สะปะสะปานมา เฮากึ๊ดจะอี้จะเร็ว ซึ่งถือว่าเป๋นตางลัดตี้สลัดความว้าเหว่ สลัดความโดดเดี่ยว สลัดความอันเกรงกลัวกังวล สลัดได้ทิ้งได้เลย หนังมันหุ้มห่ออยู่ พิจารณาอย่าง โอ้ นี่มันหยังปะล้ำปะเหลือ กึ๊ดเถิงคนนั้น กึ๊ดเถิงคนนี้ ต่อหื้อมีลูกมีหลาน มีใผก็จ่างมาแหว่นหน้าแหว่นหลัง ขณะเฮาป่วยอยู่นี่นะ ใก้ต๋ายนี่นะ มีใผจ้วยได้สักคนนะ ศรัทธา เวลาเฮาปวด ปวดอยู่คนเดียว มันจะมีใผแบ่งเบาความปวดได้ ต่อหื้อเขาอยากแบ่ง ทรมานคนเดียว เวลาจิตมันดับ ดับคนเดียว นั่นบ่ต้องไปเสียใจ๋น้อยเนื้อต่ำใจ๋อะหยังนะ บ่ต้องไปนั่นเลย มันก็แค่นั้น อันนี้ต้องฝึกเนาะ ศรัทธา ฝึกหมั่นๆ ฝึกใส่ใจ๋หมั่นๆ พอเฮาไปหันตี้อี้ ปัญญามันเกิดไง ปัญญาคือแสงสว่าง ปัญญาคือความเข้าใจ๋ ไปหันชัดไงว่า อ๋อ มันก็เต้านี้ เฮาจะอันตื่นมาหรือไม่ก็บ่ฮู้ มันผูก จ้างมันหยัง จ้างหัวมันหยัง เนาะ ตื่นก็ เออ ดี มีโอกาสได้ทำบุญ ได้ทำความดี มีโอกาสได้สะสมบุญญาบารมี โดยก๋านระลึกเถิงกายานุปัสสนาสติปัฏฐานก็ได้ บ่ต้องไปเสียใจ๋ บ่ต้องไปใส่ใจ๋อย่างอื่น พิจารณาไป ทำไป หยังไป แล้วก็จะไปลืม ย้ำชัดย้ำมั่นว่า เวลามันน้อยลงทุกขณะเลย มันเร็ว มันหายไป หายไป หายไปเนี่ย มัวประมาทอยู่ เออ ได้หยังสักอย่าง พุทธเจ้าได้ค้นพบแล้วเหรอว่า เพราะความอยาก เพราะตัณหาเป๋นต้นตอของก๋านเกิด ถ้าจะไปดับก๋านเกิดได้ ดับเกิดได้ก็คือบ่มีแก่ บ่มีเจ็บ บ่มีต๋ายแน่นอน ก็ต่อเมื่อไปดับหยัง ไปดับความอยาก ดับตัณหา แค่นั้นน่ะ ศรัทธานะ ดับความอยาก อยากมี อยากเป๋น อยากได้ อยากครอบครอง อยากหนี อยากสลัด อยากห่าง เป๋นความอยากตังสิ้น พออยากเกิดขึ้นเมื่อใด สานต่อละ มันเริ่มสาน อย่าลืมนะ โดยตี้สุดคำสอนพระพุทธเจ้าไปสู่มุ่งทางเดียวก็คือ ไม่มีความยึดมั่นถือมั่น เท่านั้น ตี้ฮ้องว่าเป๋นวิมุตติ หลุดป๊นเท่านั้น เฮาจะหลุดป๊นเป๋นวิมุตติได้ก็ต่อเมื่อฝึกจิตหื้อทิ้งมั่นๆ ซึ่งแน่นอนตี้สุดว่าอารมณ์ต่างๆ มันพร้อมตี้จะเข้ามา แล้วมันมาติ๊กๆ อะ บ่ต้องไปห่วงอะว่ามันจะบ่มา มันมาตลอด อยู่ตี้ว่าจิตตี้เฮาฝึกไว้พร้อมเนี่ย ทันโต เศรษโฐ มนุสเสสุ มนุษย์ที่ฝึกมาดีแล้วเท่านั้นถึงจะเรียกว่าเป็นผู้ประเสริฐ ฝึก ต้องฝึกแล้วฝึกแหม ทำแล้วทำแหม เยียะแล้วเยียะแหม ยิ่งเฮาสะสมอนุสัย อุปนิสัยมาเมินเนี่ย มันยิ่งต้องอาศัยความเข้มข้นของก๋านฝึก แหมจัดนักเลย อย่าหวาดหวั่นนะ เป๋นก๋ำลังใจ๋หื้อตั๋วเก่า แล้วสุดท้าย ตนเป๋นตี้พึ่งแห่งตน อัตตทีโป ธัมมทีโป เนี่ย อย่างแม่อันอำพรจ๋ำไว้เนี่ย อัตตธัมโม ธัมมทีโป อย่างก็ อัตตทีโป ธัมมทีโป เนี่ย มีตนเป๋นตี้พึ่ง มีความเข้าใจ๋สภาพธรรมเป๋นตี้พึ่ง ป้อออกแม่ออก ป้อหลวงแม่หลวงตี้ฟังอยู่เนี่ย โดยตี้สุดนึกเถิงตั๋วเก่าเป๋นตี้เปิ้ง นึกเถิงตั๋วสัจธรรมเป๋นตี้เปิ้ง โดยไปเข้าใจ๋ตี้มันมีอยู่เป๋นอยู่ เฮาเถิงจะประคองใจ๋ของเฮาเนี่ยบ่ถูกความวิตกกังวล บ่ถูกความว้าเหว่ บ่ถูกความเงียบเหงาเข้าขย่ม เข้าบีบคั้น ก่อนอั้นเฮาเสียเวลานะ เฮาเสียเวลา มันต้องฝึกนะ ศรัทธานะ พระอาจ๋ารย์บอกแล้วบอกแหมว่า เฮามีโอกาสได้ฟังธรรม อย่างบ่าค่ำบ่าคืนเนี่ย อะ ส่งเถิงบ้านอะ ฟังเถิงบ้านอะ มันสุขใจ๋นะ ศรัทธานะ เฮาจะฟังแล้วก็ไตร่ตรองไป ไตร่ตรองไป ทำไปด้วยตั๋วของเฮาอะ ทำติ๊กๆ มันเถิงจะเยียะหื้อเฮาเนี่ย ปล่อยได้ทิ้งได้ ความเบา ความสบาย ความสุขจึงจะเกิดขึ้น มันจึงจะเกิดขึ้น ปรับใหม่เนี่ย ศรัทธาเนี่ย หลายคนหลายท่าน ถ้ายังเป๋นอยู่นี่นะ บ่ใจ้ละ เขาเปิ้นฮ้องว่า เสียฟอร์มของคนฟังธรรม เสียฟอร์มของคนปฏิบัติธรรม โอ้ย คนปฏิบัติธรรม คนฟังธรรม อย่างกี่ใดนี่ อย่างมาอันโกรธง่าย อย่างมาน้อยใจ๋ง่าย อย่างมาไห้ง่าย บ่ใจ้ละ เปิ้นจะค่อนแคะเอา บ่ได้ละ นี่นะ เข้มแข็ง อย่าไปลืมนะ แกล้วกล้าอาจหาญฮึกเหิม เฮาบ่ต้องไปหวังอะ เอาความสุขของตั๋วเองไปฝากกับคนอื่น บ่ต้องไปหวัง บ่ต้องไปคาดหวัง หวังว่าคนอื่นจะชื่นชม หวังว่าคนอื่นจะสรรเสริญ หวังว่าคนอื่นจะประกาศคุณงามความดีของเฮา ถ้าหวังจะอี้ ผิดหวังแน่นอน ผิดหวังแน่ๆ เพราะเฮามีความคาดหวัง แล้วเฮาต้องก๋านความสุขจากก๋านชื่นชมนี่นะ จะได้มันชื่นชมตั๋วเก่าเหีย สร้างตันที และบ่รอคนอื่น เพราะตั๋วจิตมันอยู่กับตั๋วเฮา ตั๋วใจ๋มันอยู่กับตั๋วเฮา รอเยียะหยังอะ สร้างเลย สร้างจิตเข้มแข็ง สร้างสุขกับตั๋วเอง ใผบ่ชมเฮา เฮาปลื้มใจ๋ในตั๋วเก่า แต่บ่ได้หลงตั๋วเก่านะ นึกเถิงตั๋วเก่าว่าตั๋วเองได้ประคองคุณงามความดีไว้ ประคองสภาพจิตตั๋วเองไว้ ประคองเข้าใจ๋สภาพธรรมไว้ แต่โดยทั่วไปเนี่ย มันจะผิดหวังเนาะ เพราะไปคาดหวังหื้อคนอื่นหันใจ๋ หื้อคนอื่นชื่นชม หื้อคนอื่นสรรเสริญ หื้อคนอื่นโปรโมท บ่ต้องไปหวัง ตั๋วเฮาย่อมฮู้แก่ใจ๋ตั๋วเฮาเอง ทำด้วยตั๋วเฮาเอง ผลิตด้วยตั๋วเฮาเอง เอาตั๋วใจ๋ของเฮานี่เป๋นแหล่งผลิต เป๋นโรงงาน ถ้าเฮาต้องก๋านความสุขสงบ แต่สุขโดยตี้จริงแล้ว บ่มีสักอย่างนะ ศรัทธานะ สุขก็บ่เอา ตุ๊กข์ก็บ่เอา นินทาก็บ่เอา สรรเสริญก็บ่เอา มองทุกอย่าง ทุกสิ่งทุกอย่างตี้มันมีขึ้น ก็สักแต่ว่ามันเป๋นต๋ามตี้มันเป๋น ไปเข้าใจ๋ ไปหันความตี้มันสลัดอยู่ชัดๆ เลย ถ้าบ่อั้นเนี่ย เฮาก็แย่ก่ะ เฮาก็แย่ก่ะ ตี้พระอาจ๋ารย์บอกอยู่เสมอนะ พระอาจ๋ารย์ก็เสียเวลาในก๋านนั้น สนทนาธรรมก่ะ เมื่อสนทนาธรรมแล้ว โยมบ่มีความคิดปรับความเข้าใจ๋ตี้มันเป๋นอยู่อะ เสียเวลา คนอู้ก็เสียเวลา คนฟังก็เสียเวลา เพราะว่า คนตี้มีภูมิธรรมเนี่ย ต้องมีความเข้าใจ๋ตี้มันเป๋นอยู่ พุทธเจ้าบอกว่าบ่ต้องไปสรรเสริญพุทธเจ้าก็ได้ บ่ต้องไปชื่นชมก็ได้ แต่ไปเข้าใจ๋ตี้พระองค์เป๋นคนปบแขนนั้น ปอละ อันนี้เป๋นอัตตทิโปและธรรมทิโปทันทีนะ มองตรงๆ บ่ต้องไปเอียงข้าง เอียงซ้าย เอียงขวา บ่ต้องไปถนอมใจ๋กั๋น แล้วบ่ต้องไปเกรงใจ๋ใผ หมายเถิงว่าตั๋วสภาพธรรมตี้มันเป๋นอยู่นี่นะ เฮาเข้าใจ๋ตี้ตั๋วของเฮาเอง อันพระอาจ๋ารย์อู้มาเมื่อ 3-4 ปี๋ 5 ปี๋เนี่ย มันก็เสียเวลาบ่ได้ก่ะ ถ้าศรัทธาบ่มีความเข้าใจ๋ เนาะ ศรัทธาก็นั่งฟังเสียเวลาบ่ได้นะ แต่หลายคนเนี่ย ปรับเปลี่ยนความคิด ปรับเปลี่ยนจากความตุ๊กข์ ความโศก ความเศร้าหมอง ความเสียใจ๋ น้อยใจ๋ ความขี้ไห้นี่นะ หลายคนปรับมาแบบเข้มแข็งมาก เพราะไปหันความเป๋นจริงว่ามันก็แค่นั้น แล้วเฮาก็พยายามฝึกเยียะ ศรัทธานะ ฝึกติ๊กๆ มันเผลอไปก็จ่างหัวมันหยัง ความเป๋นปุถุชน หมู่เฮาเป๋นปุถุชนเนี่ย จ่างมันหยัง เผลอไปแต่มีสติบ่ได้ ไประลึกเถิง ดึงกลับมา ไปหันชัดแถมกำนึ่ง พอมันคุ้นชิน มันก็มีก๋ำลังละ มีพลัง ตัดโชะ ตัดโชะเนี่ย จ๋ำง่ายๆ นะ ตัดโชะเลยนะ ศรัทธานะ ย่ำไป อะหยังตี้เกิดขึ้นตัดโชะเลย มากระทบเพียงแค่รับรู้ สุดท้ายก็ปล่อยมันไปต๋ามตี้มันไป บ่ใจ้เฮาอันผลักไสไล่ส่งมันนะ เฮาบ่ต้องผลักไสไล่ส่งหยังมัน มันต้องไปคนเดียวมัน มันจะอยู่ หื้อมันอยู่ มันก็จะอยู่ เพราะว่ามันอยู่ในกฎไตรลักษณ์ กฎแห่งความบ่เที่ยง เป๋นตุ๊กข์ และหาตั๋วหาต๋นบ่ได้ กึ๊ดแค่เนี้ย ศรัทธา มองแค่เนี้ย มันจะมีหยังมากกว่านี้ เอา ศรัทธาว่า มันมีหยังมากไปกว่านี้ละ กึ๊ดเอา ใส่ใจ๋เอา ฟังธรรมเอา นึกเอา ในสิ่งตี้เฮาอันปอนึกได้ ระลึกเถิงได้ อย่าไปลืมพระเดชพระคุณหลวงป้อพระธรรมลังการ ตี้ฮักษา มจร มา ตี้ฮักษาอันสถานีวิทยุ ศรัทธาญาติโยมเนาะ อาจ๋ารย์จิรศักดิ์ ปันลำ เจ้าหน้าตี้ ตี้ฮักษามาจ๋นเถิงทุกวันนี้เนี่ย เมื่อเฮามีโอกาส เฮาต้องใจ๊โอกาสนี้หื้อคุ้มนะ บ่ต้องซ้าย บ่ต้องขวา เดินทางตรงๆ จะไปเสียเวลาหลาย ปรับเยียะ ต๋อนอั้นเฮาก็ไหวออ เวลาเฮาน้อยไปติ๊กๆ อะ ศรัทธา มันน้อยไปติ๊กๆ อะ มันจะไปเหลือหยังอะ แล้วเมื่อใดเฮาจะมีสติ เมื่อใดเฮาจะมีความเข้าใจ๋ ไปวัดบ่ได้ อย่าลืมนะ ไปวัดบ่ได้ก็บ่ต้องไป มันสภาพมันบ่พร้อมอะ อยู่บ้านสุขใจ๋ อยากสวดมนต์ใดก็สวด อยากพิจารณาลมหายใจ๋ก็พิจารณา นั่งก็ได้ ยืนก็ได้ เดินก็ได้ แล้วแต่ ปรับใจ๋หื้อเป๋นอิสระ บ่มีอะหยังมาข่ม บ่มีอะหยังมาขนาบ ตี้จะเป๋นอิสระได้ ซึ่งมั่นใจ๋ว่าศรัทธาหลายคนนี่เปิ้นทำได้ ปรับจิตหื้อเป๋นอิสระเนาะ บ่อยู่ภายใต้ของอันอารมณ์ตังหลายตังปวงตี้เข้ามากระทบนะ ศรัทธานะ ก็ได้อู้เยียะ ก็ติดค้างหลายครั้ง แต่พระอาจ๋ารย์บ่ลืมนะ จะไปลืมทวงด้วยก็แล้วกั๋น แม่สมจิต อินทรวิจิตรนะ ทักทายพระอาจ๋ารย์มาชัดเจนดี เอ้า พระเดชพระคุณหลวงพ่อพระราชนันทวัชรบัณฑิต สาธุครับ หลวงพ่อ อาจ๋ารย์เจ้าคุณ วัดอันพระธาตุแจ้แห้ง จังหวัดน่านนะ เปิ้นเป๋นอันรองเจ้าคณะจังหวัดตวย ต๋อนนี้น่าจะ ถ้าบ่อยู่ตี้อันน่านก็น่าจะอยู่ตี้เจียงใหม่แล้วนะ วันพรุ่งนี้ปะกั๋นเนาะ อาจ๋ารย์เจ้าคุณเนาะ งานอันปูทางสู่ธรรมนาวาวังนะ วันพรุ่งนี้ปะกั๋น ในเครือของ มจร ผู้บริหาร มจร เนาะ ก็จะต้องไปอัน เปิ้นฮ้องว่าไปรับเสด็จตวยนะ ตี้อันศูนย์ก๋านค้านานาชาติ ศูนย์แสดงสินค้านานาชาติตี้เจียงใหม่ ศรัทธาตี้ลำปางนะ โดยเฉพาะตำบลพิชัย 300 กว่าคนครับ รถบัสกั๋นนะ รถบัสแปดกั๋น เก้ากั๋นก่อนกะ แล้วรถตู้แหมมีรถตำรวจนำ แล้วก็มีพยาบาลตวย ตั้งใจ๋ว่าจะเดินทางไปตวยศรัทธานะ ศรัทธาฟังรายก๋านพระอาจ๋ารย์อยู่นะ ตั้งใจ๋จะเดินทางนั่งรถบัสไปประจักษ์กับศรัทธานะ แต่พอดู ไปดูอันหนังสือตี้เปิ้นนิมนต์พระอาจ๋ารย์ไปร่วมงานเนี่ย ปรากฏว่าเปิ้นบ่าย 2 เกิ่งปู๊น เปิ้นหื้อไปนะ เปิ้นว่าให้ไปถึงก่อนบ่าย 2 โมงครึ่ง นั่น พระอาจ๋ารย์ไปบ่าเจ๊า พระอาจ๋ารย์ก็ไปอยู่ตี้ไหนจังได้เนาะ ก็เลยตวยศรัทธาไปทีหลังก็แล้วกั๋นนะ จริงๆ ตั้งใจ๋ว่าจะเดินทางกับศรัทธานั่นละ ถือโอกาสได้อู้ได้แสดงธรรมบนรถตวย ตั้งใจ๋ขนาดนั้นนะ ยึดไมค์เลยแหละ ขึ้นรถคันใด รถบัสคันใดก็ยึดไมค์เลยนะ ยังนึกเสียดายอยู่นะว่า แต่ถ้าพระอาจ๋ารย์ไปพร้อมศรัทธา พระอาจ๋ารย์ก็ไปนั่งรอเป๋นตอนนะ ดังนั้นก็จึงขออนุญาตตวยไปภายหลังก็แล้วกั๋นเนาะ แล้วก็ไปปะกั๋นในงาน ครับ ขอบพระคุณนะครับ พระอาจ๋ารย์เจ้าคุณพระราชนันทวัชรบัณฑิตครับผม เป๋นอันรองอธิการบดีวิทยาเขตน่านเฉลิมพระเกียรติเนาะ มจร สาธุครับ อันนี้พี่สาวปีบัวคำ สาธุ สาธุ ท่านพระครูมา โยมคำสุขโยธิน นมัสการพระอาจ๋ารย์มา โยมวัฒนา ถึงโคราชหรือยังเอ่ย น่าจะถึงแล้วเนาะ เลย พระอาจ๋ารย์เลยยังไม่ได้ถามทางท่านรองพิสิทธิ์นะ คุณหมี ว่าเดินทางถึงกรุงเทพฯ กันเรียบร้อยหรือยัง เนื่องจากว่าภาระธุระมันเยอะเนาะ มันก็ไม่ค่อยมีเวลาได้อะไรนะ พรุ่งนี้ก็ทั้งวันอยู่ที่เชียงใหม่ วันต่อไปวันจันทร์อังคารก็ไปนิเทศโรงเรียนพระปริยัติ นิเทศอีกทั้งวันทั้ง 2 วันอีก แล้ววันที่ 16 ก็งานอะไรอีกอะ วันที่ 16 ก็งานอีก 17 18 เดินทางไปวังน้อยอยุธยาเพื่อเข้ารับรางวัลศิษย์เก่า มจร นะ ศิษย์เก่าเกียรติคุณดีเด่น กลับมาแล้วก็ 22 23 ก็ไปประชุมผู้บริหารที่วิทยาลัยสงฆ์พิจิตรอีก กลับมาเสร็จก็เดี๋ยวปลายเดือน 30 1 2 ก็ไปประชุมฐานะผู้บริหาร ทีมบริหารอีกนะ ในส่วนของ มจร วังน้อย ก็อย่างนี้แหละ วนเวียน วนเวียนอยู่อย่างเงี้ยนะ ก็ทำงานกันไปว่ากันไป แม่สุนันทาเนี่ย รอพระอาจารย์อยู่เนาะ รอต่อไป อันแม่อำชัน วงศ์ชังเงิน สาธุตวยเน่อ แม่บัวเหลียว ทวีทรัพย์นะครับ สาธุ สาธุเจ้า โยมสุรางค์ สวยฉลาดนะ นมัสการพระอาจารย์เจ้า นี่ สาธุมา อาจารย์แอ๊ดปาตัน ป้ออาจารย์แอ๊ดปาตัน สาธุตวยเน่อ ได้ทักทายพระอาจารย์มา นี่ลูกศิษย์นี่มาทำงานตวย มาจ้วยงานตวยนะ ท่านสิทธิชัย ก็มาพักอาศัยอยู่ในวัดอุทุมพรเนี่ย พร้อมดูแลเนาะ มาแวะมาพักมาหยังกั๋นได้เนาะ ก็ถือว่าเป๋นวัดของลูกศิษย์ลูกหาตวยนะ เจ้าแม่มาเลย เจ้า นมัสการเจ้า เจ้า โทรหลาย น้องตาเสียงน้อยลูกเนี่ย กะ เดี๋ยวตาเสียงนั้นลูก ถึงพระอาจารย์บ่ได้ยินนะเจ้า อ๋อ นั่นแหละ แต่อันนี้ก็ชัดดีเหรอ ชัดเจนเจ้า เออ นะ แปะไว้ก่อนนะ บ่เป๋นหยังเจ้า เจ้า แม่ได้กับแม่ดาน ถามอาจารย์ ถามอาจารย์ว่า ฟังทุกวันอยู่แล้ว อาจารย์ออกทุกวัน เจ้า นี่ออกก็หาโอกาสตี้จะหาโอกาสเอา อาจารย์เจ้า เจ้า คนฟังธรรมะมีนัก แต่คนเข้าใจ๋ธรรมะมีน้อยนะเจ้า ธรรมดาก็ก้อยปรับเอา ก้อยเข้าใจ๋ไป ฟังมันๆ เถิงเข้าใจ๋เจ้า เจ้า เออ ถ้าเฮาทำเนี่ยก็ทำมันนี่จะเข้าใจ๋แล้ว ก็เข้าใจ๋เจ้า แต่ถ้าเฮาฟังบ่ดาย ผิวเผิน บ่ดาย บ่ดาย ก็บ่เข้าใจ๋นะเจ้า พระอาจารย์ น่ะ ต้องใส่ใจ๋ไง ต้องใส่ใจ๋ ใส่ใจ๋พิจารณา ต้องใส่ใจ๋นะเจ้า เฮาต้องใส่ใจ๋นะ แม่น เจ้า เพราะธรรมะลึก คำของพระพุทธองค์ลึก แล้วก็เข้าใจ๋ ถ้าเฮาใส่ใจ๋ เข้าใจ๋ง่าย แล้วก็มีความสุขกับก๋านธรรมะนะเจ้า นั่นแหละ สุขตี้เกิดได้บ่ใจ้เกิดจากอันพระอาจารย์ เกิดจากศรัทธาเข้าใจ๋เนาะ เออ เข้าใจ๋ก็สบายแล้วทีนี้นะ เจ้า ถ้าเข้าใจ๋แล้ว แต่เกี่ยวกับคนอันน่ะก็พระสงฆ์ตี้เอามาบรรยายน่ะตวยนะเจ้า เกี่ยวกับ ถ้าอยากหื้อญาติโยมได้เข้าใจ๋นะกะ เจ้า มีพระอาจารย์มีเมตตา มีเมตตาในก๋านบรรยายธรรมะ แล้วอยากหื้อศรัทธาได้เข้าใจ๋นะเจ้า นั่นแหละ ตรงๆ ไปเลย บ่ต้องไปซ้าย บ่ต้องไปขวา บ่ต้องแวะเก็บดอกไม้ เจ้า เออ เดินตรงไป มันได้เพลิดเพลิน ก็อยากจะบ่แวะนะเจ้า มันเป๋นเรื่องบางครั้งเฮาฮู้ตั๋ว เออ พอจะเด็ด เฮาก็เด็ด เออ บ่เด็ดละ เออ นั่นแหละ เดินตางต่อดีกว่าอีกอะ เดินตางต่อ เอาตรงๆ เอาถึงนี่นะเจ้า เจ้า มันฝึกใผฝึกมันนะ มันฝึกเอา เจ้า นี่ละ เสียงจะมันสะท้อนหน้อยแหม เจ้า เดินทางปลอดภัย ฝากอนุโมทนาสาธุ สาธุเจ้า เสียงมันจะอันสะท้อนกลับไปกลับมาหน้อยนึ่งเนาะ ฮะ แม่น้อย แม่น้อย เจ้า เจ้า แม่ไปวัดมาแต่เจ๊าเนี่ย ฝนบ่ตกกะไปวัด บ่ตกแล้วเจ้า โอ้ เพตก เพตกขนาด เจ้า กลางวันนี่ตกอยู่ อ๋อ แต่มันมืดอยู่เจ้า แต่มันบ่ตกเลยเจ้า เออ แม่น ตอนนี้ก็บ่ตกเหมือนกั๋นตี้นี่นะ อ๋อ ตอนช่วงตอน ตอนแลงตี้ตอนสักกี่โมงจะตกอยู่แต่เจ๊าน่ะ แต่ว่า 5-6 โมงก็บ่ตกแล้วเจ้า ตอนเข้ามาเนี่ย เจ้า เมื่อคืนนี่ก็บ่ตกแล้วเจ้า ก็นะ แต่อากาศก็โอเคอยู่ เย็นสบายอยู่เนาะ เจ้า เย็นอยู่เนาะ เจ้า เจ้า ก็ดี ฮักษาสุขภาพเน่อ เจ้า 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 สาธุ สาธุ อาจ๋ารย์เหมือนกั๋นเน่อ เจ้า สุขภาพแข็งแรงเหมือนเดียวกั๋น เจ้า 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 แม่ตุ้ย ฮับฟังอยู่เน่อ โยมกรอุมานมัสก๋านอาจ๋ารย์พระครู สาธุนะ ป้อยงยุทธ มณีวาน นี่ ทักทายกั๋นมาโดยตลอดเนาะ โยมแม่ชุติการ รอดพยัญ นมัสก๋านอาจ๋ารย์พระครูนะ แม่พิมมาลา กราบสาธุพระอาจ๋ารย์มา โยมต้อยชนิดานะ สาธุ สาธุโตยนะ แม่บัวตอง อินสุวรรณ นมัสก๋านพระอาจ๋ารย์ฟังอยู่เน่อ แม่พิสมัย ศรีเทพธำรงนะ ติดต๋ามสนทนาธรรมอยู่นะ นี่ สาธุ สาธุ ศรัทธาฟังเข้าใจ๋แล้วก็ มีความสุขในเบื้องต้นเนาะ แล้วก็ปอเข้าใจ๋อย่างต่อไปในท่ามกลาง ในตี้สุดก็สุขใจ๋ละศรัทธา ก็ถือว่าเป๋นก๋านเทศน์ เป๋นก๋านเทศน์ของพระอาจ๋ารย์ อะหยังเป๋นก๋านเทศน์ เพราะความสุขใจ๋ ความเข้าใจ๋ ศรัทธาฟัง เข้าใจ๋ สุขใจ๋ นั่นแหละถือว่าเป๋นก๋านเทศน์เลยเนาะ เป๋นประโยชน์นะศรัทธานะ จะไปเสียเวลานะ ก็ปรับแล้วก็ฝากอันศรัทธาญาติโยมกู้คู่กู้คนตวยเจ้า ฮัลโหล ทีเดียวอาจ๋ารย์ เจ้า ไหว้นมัสการนะ สาธุ สาธุ ว่า เห็นพระอาจ๋ารย์เทศน์ตะกี้อะ โยมเข้าใจ๋ดี เจ้า เข้าใจ๋ดีชัดเจน แล้วก็เข้าใจ๋มัน เข้าใจ๋แบบพระอาจ๋ารย์อธิบายอะ เข้าใจ๋อะ เฮาแบบบ่ต้องกึ๊ดหยังนักอะ เฮาเข้าใจ๋อะ เจ้า เจ้า เอา แล้วก็ขอถามพระอาจ๋ารย์คำถามนึ่ง นิ้วเดียวนะ บ่ต้องตอบยาวนะ เสียเวลาพระอาจ๋ารย์ ถามว่า เวลาใผอู้เรื่องอะหยังอะ หมายถึงว่าพระอาจ๋ารย์ทรงอู้เรื่องจิตเนาะ เวลาใผอู้อะหยังเสร็จเนี่ย คนเอาไปกึ๊ด มันจะอยู่ในตั๋วโยมนะ หมายความคนนึ่งเอาไปกึ๊ดแล้วก็เอาไปฝันนี่มันเกี่ยวกับจิตก่อเจ้า มันเกี่ยวกั๋นบ่ ก็จิตตึงนั้นน่ะเจ้า จิตมันผูกพันน่ะ อันเอาไปฝันแถมกั๋นนะ ฝันสมมุติว่าอู้เรื่องคนคนเนี้ย สมมุติว่าจื้อนายกอเนี่ย แถมเจ๊ามาก็จะอู้เฮาประมาณใน ไปฝันเถิงนายกอเนี่ย หมายถึงมันจิตแหละเจ้าน่ะ จิตเจ้า จิตมันไปผูกพันเอา มันก็มีผลเสียหยังเนาะพระอาจ๋ารย์เนาะ มันจะไปเสียหยัง ถ้าเฮาคิดเถิง จิตผูกพันมันก็ไปอะ เฮาต้องตัดอย่างตี้พระอาจ๋ารย์ว่าน่ะ ก็บ่สนใจ๋ มันจะฝัน มันจะเป๋นฝันร้ายก่อนะ อู้เถิง บ่มี บ่เกี่ยว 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 บ่ฝันร้ายสักอย่าง เป๋นแต่จิตธรรมดาแล้วไปฝันเนาะ มันจะร้ายก็ต่อเมื่อเฮาทำร้าย กึ๊ดร้าย อู้ฮ้าย นี่นะ มันเถิงจะร้ายนะ ความฝัน เจ้า ถ้าเฮาทำดี อู้ดี กึ๊ดดีเนี่ย มันจะไปร้ายกับเฮาจะได้ชีวิตเฮา เพราะว่าเปิ้นจะมาเล่าหื้อโยมฟังตลอดอะ เจ้า อันนี้ใจ๋มันว่า เป๋น อันโยมก็บอกเปิ้นว่า มันถ้ามันเป๋นฝันดีมันก็ดี เพราะว่าเฮาอู้เถิงคนนั้น มันก็ไป เอาไปฝันเถิงคนนั้นเนี่ย มันคงบ่มีผลเสียหยังหรอก เฮาก็บ่เป๋นเยียะ บ่เป๋นหยังเลยพระอาจ๋ารย์เนาะ บ่มี บ่มี บ่มีหยัง อุ้ย มันจะเอาความฝันมาเป๋นความจริงได้จะใด ฝันคือตั๋วนิมิต นิมิตก็คือเงา แม่นแล้ว แม่นแล้วพระอาจ๋ารย์ว่า มันคือนิมิตนั่นแหละ นิมิตก็คือมันเป๋นความจริง เจ้า เจ้า ดีละ ขอบพระคุณค่ะ สวัสดีค่ะ เจ้า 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 สาธุ เจ้า ค่ะ ค่ะ สาธุค่ะ เจ้า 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 ฮะ สาธุ เจ้า สาธุเจ้า ฮะ เจ้า ลูกสั่งเอามือปอแปะ ฮะ ก่ำลังขึ้นครั้งแรกนี่ อ๋อ สามเตื้อละ กะ มือปอแปะละอี้ เปิ้นฝันหากะ บอกเลขสามตั๋วหื้อเปิ้นน่ะ สามตั๋วไปปอหยัง เอาเก้าตั๋วปู้นละกะ ปอหยังสามตั๋ว เก้าตั๋ว 10 ตั๋วปู้นละกะ เอาครบเลยอะ ฟังเปิ้นอู้กั๋นนี่ เจ้า แม่บ้านตาสีสมัยอะ โอ้ เปิ้นดีใจ๋ เปิ้นได้ไปแอ่ว ไปอันถวายเตียน เจ้า ก็เป๋นก๋ำลังใจ๋กั๋นเองกะ ปรับไปตี้เอี้ย สุขใจ๋ ไปกึ๊ดหยังนักเน่อ สบาย ไปกึ๊ดมันเยียะหยัง สักอันน่ะ สนใจ๋อะ มันก็ 70 ป๋ายแล้ว เจ้า 70 ป๋ายบ่ได้ เจ้า 70 ป๋ายบ่ได้ เจ้า เดี๋ยวละ เจ้า เป๋นก๋ำลังใจ๋เจ้า สาธุแม่ เจ้า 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 สาธุ สาธุ เจ้า สาธุ ฮะ แม่พัด เจ้า ไหว้สาเจ้า สาธุเจ้า สุดนี้สองคืนแล้วเนาะ ฮะ สองคืนละอี้ มัน เจ้า มัน สองคืนแล้ว กะ บ่ใจ้กู้คืนกะ กู้คืนมันเป๋นเทป แต่คืนเนี่ย ชั่วโมงหลังพระอาจ๋ารย์พยายามเอาเทปออก ปรากฏว่าโปรแกรมมันเด้งออก เด้งออกเจ้า มันก็เลย อ๋อ เข้าเปิดอัน เปิดเทปบ่ได้แต่คืนนี้นะ เจ้า เดี๋ยววันนี้จะลองกำนึ่ง วันนี้ชัดจะดี ถ้าเป๋นรายก๋านสดนี่ดีกะ เดี๋ยวพอ เจ้า พออาจ๋ารย์ออกแล้วมันก็ มันเข้าบ่ได้อะ อย่างมันเป๋นหยังดีละ โอ้ ก๋ำลังใจ๋ ม่วน ม่วน เข้าใจ๋ดี แม่เข้าใจ๋ดี ดีมาก ตี้ว่าอาจ๋ารย์อธิบาย เจ้า ดีละ อันนั้นมันต้องจะอันนี้ เพราะว่าเป๋นก๋านเตสน์เลยแหละ เจ้า จุใจ๋ จุใจ๋ ตุ๊ ม่วน ม่วนใจ๋ สุขใจ๋ ม่วนใจ๋ ดีละ เป๋นก๋ำลังใจ๋นะแม่นะ แม่พัดนะ เจ้า เจ้า สาธุ เจ้า สาธุเจ้า คนตี้เปิ้นบ่ได้โทรมาก็นักนะ ศรัทธานะ ฟังแล้วก็ยอกคอยอย่างเดียวนะ คือเข้าใจ๋แล้วเอาไปปฏิบัติแค่นั้นเนาะ แม่กิ่งแก้วนะ สาธุ สาธุตวยเน่อนะ ได้อันทักทายพระอาจารย์ เอาละ ในชั่วโมงหลังก็เดี๋ยวจะพยายามเปิดเทปเนาะ ว่าจะดีบ่ดีก็ลุ้นกั๋นกำนะ แต่คืนบ่ได้นะ คืนก่อนก็บ่ได้นะ ปรับไปก็กราบขอบพระคุณครูบาอาจารย์ด้วยนะครับ ตี้ได้มีเมตต๋านะ ทักทายกั๋นมาโดยตลอดนะครับ ถวายความเคารพครับ